호기심 많은 공주가 숲속에서 놀고 있었어요. 그러다 길을 잃고 말았어요. 길 잃은 공주님을 모셔오자. 동물들은 공주를 모금자리로 데려갔어요. 여기가 어디지? 친구들아, 구해줘서 고마워. 다친 곳은 없어? 배고프지? 바나나 맛있게 먹어. 나는 자몽을 가져왔어. 우와, 맛있어. 도토리도 먹어봐. 잘 먹을게 고마워. 그러던 어느 날, 왕자가 숲속에 나타났어요. 공주님, 저랑 같이 가실래요? 네, 좋아. 동물 친구들아, 고마웠어. 둘은 행복하게 살았답니다.